사기 전 꼭 봐야 할 삼성 무풍 윈도우 킷 에어컨에 숨겨진 장점. 오늘 소개할 아이템은 바로 삼성전자 19.2제곱미터 비스포크 무풍 윈도우 킷 에어컨 AW06C715TWAZ입니다. 여름이 오기 전에 미리 준비하는 게 정말 중요하죠. 이 제품은 설치가 간편하고 디자인도 세련되어 어떤 공간에도 잘 어울려요. 가장 마음에 드는 점은 무풍 모드인데요. 바람이 직접 닿지 않아서 편안하게 사용할 수 있답니다. 소음도 거의 없고 스마트 기능으로 편리하게 조작할 수 있어 더욱 만족스러워요. 덕분에 여름을 시원하게 보낼 준비 완료.